చిన్న పాప అడాప్షన్ కోసం వచ్చి పప్పీ తీసుకొని చాలాసేపు ఫ్రెండ్లీగా ఆడుకుంది. చూడండి ఎంత ఫ్రెండ్లీగా ఉన్నాయి డాగ్స్ ఇక్కడ అడాప్షన్ సెంటర్ దగ్గర. తెలంగాణ పెట్ అడాప్షన్. ప్లీజ్ ఇక్కడ పప్పీ తీసుకొని ఇక్కడ వ్యాక్సినేషన్ చేయించుకొని రిజిస్ట్రేషన్ చేయించుకొని నచ్చిన పప్పీ తీసుకొని వెళ్ళొచ్చు. ఎంత క్యూట్గా ఉన్నా చూడండి. ప్లీజ్ మీలో ఎవరైనా ఇంట్రెస్టెడ్ ఉంటే సైనిపూర్ దగ్గర ఉన్నాయి పప్పీస్ అడాప్షన్ కోసం. ప్రతి సండే 9 AM to 1 PM వరకు టైమింగ్. ప్లీజ్ పప్పీ తీసుకోండి. ఒక కొత్త హోమ్ ఇచ్చిన వాళ్ళు అవుతారు. ప్లీజ్ ప్లీజ్ ప్లీజ్. చాలా క్యూట్గా ఉన్నాయి పప్పీస్. చాలామంది వచ్చినారు చూడడానికి అండ్ తీసుకోవడానికి కూడా వచ్చినారు. చూడండి ఇదంతా వాలంటీర్స్ వీళ్ళంతా. ఈ మేడం కూడా ఒక డాగ్ ఇవ్వడానికి వచ్చింది. చూడండి ఈ పప్పీస్ కూడా ఉన్నాయి చూడండి. ప్లీజ్ ఇంట్రెస్టెడ్ ఎవరైనా ఉంటే తీసుకోండి. ఇవి మన పప్పీసే, ఇవి 2. ఓకేనా? చూడండి చాలా బాగున్నాయి పప్పీస్. చాలా బాగున్నాయి. పెద్దవి కూడా ఉన్నాయి. సైనిక్ పూరి దగ్గర వాయుపూరి నియర్ రాచకొండ కమిషనరేట్ ఆపోజిట్ నేరెడ్మెట్ వెళ్ళే దారిలో ఉంది. చూడండి చాలామంది వచ్చినారు పప్పీస్ చూడడానికి. ఇది అడాప్షన్ ఇవ్వడానికి వచ్చినారు వీళ్ళు కూడా. చూడండి చాలామంది వచ్చినారు చూడడానికి, తీసుకోవడానికి పప్పీస్ అని ఇవ్వడానికి కూడా. ప్రతి సండే 9 AM to 1 PM అంబులెన్స్ కూడా రెడీగా ఉంది ఇన్ ఎమర్జెన్సీ పప్పీస్కి ఏమైనా అవుతే. ప్రతి సండే 9 AM to 1 PM. ప్లీజ్ అడాప్షన్ పప్పీస్ కావాలంటే వచ్చి ఇక్కడ తీసుకోవచ్చు. సైనిక్ పూరి దగ్గర వాయుపూరి